హలో హాయ్ అండి, అందరికీ నమస్తే. మైసెల్ఫ్ రాజా. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇంతకుముందు హ్యావెల్స్ అండర్లైట్ ఫ్యాన్ వీడియో అయితే చేశాను. దాని ప్రైసు చాలా ఎక్కువగా ఉండటం వల్ల అందరికీ అందుబాటులో ఉండదు. మిడిల్ క్లాస్ ఫ్యామిలీ వాళ్ళు అయితే ఆ ఫ్యాన్ని పర్చేజ్ చేయలేరు. కాబట్టి దాన్ని దృష్టిలో పెట్టుకొని మన ఇంట్లో ఉండే ఫ్యాన్ని, నార్మల్ ఫ్యాన్ ఏ ఫ్యాన్ అయినా కూడా ఆటోమేటిక్ రిమోట్ కంట్రోల్ ఫ్యాన్ లాగా చేసుకోవడం ఎలానో ఈ వీడియోలో మీకు క్లియర్గా చూపిస్తాను. వీడియోలోకి వెళ్ళే ముందు నా వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మరి లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేద్దాం. ఈ పీసీబీ కంట్రోలర్ని అన్బాక్స్ చేసి కనెక్షన్స్ ఏ విధంగా ఇచ్చుకోవాలో మీకు క్లియర్గా చూపిస్తాను. లైవ్లో కనెక్షన్ కూడా ఇస్తాను. కనెక్షన్ డయాగ్రామ్, రిమోటు, వాల్ మౌంటు, రిమోట్ బ్యాటరీస్, పీసీబీ కంట్రోలర్. ఇవి రెండు కూడా ఇన్పుట్లు. బ్లాక్ అనేది లైవ్, వైట్ అనేది న్యూట్రల్. ఇవి రెండు కూడా మన ఫ్యాన్కి వచ్చే లైవ్ న్యూట్రల్ దీనికి ఇచ్చుకోవాలి. బ్లాక్ లైవ్ ఇచ్చుకోవాలి, వైట్కి ఏమో న్యూట్రల్ ఇచ్చుకోవాలి. కనెక్షన్ చాలా ఈజీగా ఉంటాయి, కన్ఫ్యూజ్ కాకుండా చూడండి. వచ్చేసి సేమ్ బ్లూ వైరు, బ్లాక్ వైరు, వైట్ వైరు, మూడు అవుట్లు. దీంట్లో వైటు, ఇటు అవుట్ కూడా వైట్ కూడా న్యూట్రలే. క్లియర్గా దాని మీద మెన్షన్ కూడా చేసి ఉంటుంది. సైడ్ ఉన్న వైట్ కూడా న్యూట్రల్. బ్లాక్ వచ్చేసి లైవ్ ఫ్యాన్ది, ఫ్యాన్కి వచ్చే లైవ్. బ్లూ వచ్చేసి లైట్. ఈ వైట్ కలర్ కింద డౌన్లో ఉన్న కేబుల్ వచ్చేసి యాంటీనా కేబుల్. ఈ సేమ్ బ్యాక్ సైడ్ కూడా ఈ డయాగ్రామ్ ఉంటుంది. కన్ఫ్యూజ్ కావాల్సిన అవసరం లేదు. చాలా సింపుల్గా దీన్ని కనెక్షన్ ఇచ్చుకోవచ్చు. దీనికి ప్రాక్టికల్గా ఒకసారి లైవ్లో మీకు కనెక్షన్ ఇచ్చి చూపిస్తాను. ఫస్ట్ ఫేసు న్యూట్రల్ ఇచ్చుకుందాం. రెండు కేబుల్ ఉన్నదేమో ఫేసు న్యూట్రల్. ఒక సైడు 3 కేబుల్స్ ఉన్నాయి కదా, వచ్చేసి అవుట్లు, కంట్రోలర్ అవుట్లు. ఒకటి వైట్ వచ్చేసి న్యూట్రల్, బ్లాక్ వచ్చేసి ఫ్యాన్ ఫేసు, బ్లూ వచ్చేసి లైట్ కేబుల్, లైట్కి వచ్చే ఫేసు. సీలింగ్ లైట్ని అయితే వాడుకుందాం లైట్ కోసం. ఫ్యాన్ కోసం అయితే నేను ఒక ఎల్ఈడి బల్బ్ని అయితే వాడుతున్నా. సీలింగ్ ఫ్యాన్లకు వచ్చే లైట్ ఏమో లైట్ ప్లేస్లో వాడదాం. ఈ హోల్డర్ ఏదైతే హోల్డర్ పెట్టేసి ఎల్ఈడి లైట్ని ఏమో ఫ్యాన్ ప్లేస్లో వాడుతున్నా. ప్రజెంట్ ఫ్యాన్ లేదు కాబట్టి మీకు చూపించడం కోసం వాడుతున్నా. దాని న్యూట్రల్, లైట్ న్యూట్రల్, ఈ లైట్ న్యూట్రల్ కలిపేసి వైట్ కలర్ కేబుల్కి చేసుకుందాం. బ్లాక్ని వచ్చేసి ఎల్ఈడి దానికి, బ్లూ వచ్చేసి ప్యానల్, సీలింగ్ ప్యానల్ లైట్కి ఇచ్చేసినాం. కనెక్షన్ అయిపోయింది. ఒకసారి చెక్ చేసుకుందాం. పెట్టేసి మనం పవర్ పెట్టగానే ఫస్ట్ లైట్ ఆన్ అవుతుంది. ఈ ఎల్ఈడి లైట్ అనేది లైట్ పవర్ వచ్చినా, రిటర్న్ పవర్ వచ్చినా కూడా ఆన్ అవుతుంది. అంటే లైట్గా మనకి ఆన్ అవుతున్నట్టు కనపడుతుంది. టోటల్ కంట్రోల్ మొత్తం ఈ రిమోట్లోనే ఉంటుంది. లో, మీడియం, హై. సెంటర్లో ఆన్ ఆఫ్ అనేది లైట్ కంట్రోల్. 1 అవర్, 2 అవర్, 4 అవర్స్, 8 అవర్స్ కంట్రోల్ చేసుకోవచ్చు ఫ్యాన్. ఈ కంట్రోలర్ని మనం స్విచ్ బోర్డ్లో కూడా కనెక్షన్ ఇచ్చుకోవచ్చు. టోటల్గా స్విచ్ బోర్డ్ ఓపెన్ చేసేసుకొని లోపల పెట్టేసి కనెక్షన్ ఇచ్చుకోవచ్చు. ఎటువంటి పీసీ బోర్డు బయట కూడా కనపడదు. ఆపరేటింగ్ మాత్రం అవుతుంది రిమోట్తోని. ఏ రూమ్లోకి వెళ్ళినా కూడా 10 మీటర్స్ వరకు ఆపరేట్ అవుతుంది. చూడండి, నార్మల్ ఫ్యాన్ని ఇప్పుడు స్టార్ట్ చేద్దాం. పీసీ బోర్డ్ కనెక్షన్ ఇచ్చి స్టార్ట్ చేద్దాం. కింద క్యాప్ తీసేసా, కింద హోల్ ఉంది మనకి ఫ్యాన్కి ఆల్రెడీ. మీరు ఫస్ట్ అయితే ఫ్యాన్ అయితే కనెక్షన్ ఇస్తా. మీకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు లాస్ట్ వరకు లైట్ కనెక్షన్ కూడా ఉన్నాయి. పీసీ బోర్డ్ని యాక్చువల్గా పైన క్యాప్లో పెట్టాలి. ఇది 4 అంగుళాలు అంటే 4 ఇంచు లెంత్ ఉంటుంది. కాబట్టి పైన క్యాప్లో పట్టదు. కాబట్టి నేను అక్కడ సెంటర్లో పెట్టేసి కేబుల్ టై చేసి లాక్ చేస్తా. పీసీ బోర్డుకి ఇన్పుట్ 2, అవుట్పుట్ 3 కేబుళ్ళు, మొత్తం 5 కేబుల్. కాబట్టి ఈ క్యాప్ హోల్ పెట్టేసుకొని 5 కేబుల్ కూడా కింద తీసేసుకొని మధ్యలో పీసీబీ బోర్డుని పెట్టేసి కేబుల్ టై చేసేద్దాం. చూసుకొని ఆ 5 కేబుల్కి కూడా కనెక్షన్ ఇచ్చుకుందాం. ఇన్ ఏదో అవుట్ ఏదో చూసుకొని ఇచ్చుకోవాలి. అండర్లైట్ ఫ్యాన్ ఏది తీసుకున్నా కూడా 10,000 అబోవ్ ఉంది. అదే పీసీబీ కంట్రోల్ని తీసుకుంటే చాలా తక్కువ ఖర్చుతో అయిపోతుంది. దీని లింక్ మీకు డిస్క్రిప్షన్లో ఇస్తాను.
ఈ పీసీబీ కంట్రోలర్ని స్విచ్ బోర్డ్లో కూడా మనం కనెక్షన్ ఇచ్చుకోవచ్చు. స్విచ్ ఆన్ చేశాను. రెగ్యులేటర్ని 5లో పెట్టుకోవాలి. ఫ్యాన్ రెగ్యులేటర్ని లో, మీడియం, హై, ఆన్, ఆఫ్ 3 కంట్రోల్ ఉన్నాయి దాంట్లో. 1 అవర్, 2 అవర్, 4 అవర్, 8 అవర్ ఇలా కూడా మనం ఆపరేట్ చేసుకోవచ్చు. ఫ్యాన్ కోసం అయితే ఇలా కనెక్షన్ ఇచ్చుకోవాలి. ఫ్యాన్ కనెక్షన్ కంప్లీట్ అయిపోయింది. లైట్ కోసం కిందకి హోల్లోంచి 2 కేబుల్లే తీసుకున్నాం. ఈ 2 కేబుల్ కనెక్షన్ ఇచ్చుకోవాలి. ఇది గ్లూ గన్ స్టిక్ ఉంటే గ్లూ గన్ స్టిక్ని చిన్న పీస్గా కట్ చేసుకొని దానికి మధ్యలో హోల్ చేసేసుకొని దాంట్లోంచి కేబుల్స్ తీసుకొని దాన్ని స్టిక్ చేసుకోవాలి గ్లూ గన్ పెట్టేసుకొని. లేకపోతే కింద ఫెవిక్విక్ కేసు పెట్టుకున్నా కూడా ప్రాబ్లం ఉండదు. ఎందుకంటే సీలింగ్ లైటు ఈ వెయిట్ అనేది చాలా తక్కువగా ఉంటుంది కాబట్టి ఇది డిస్టర్బ్ అవ్వదు. ఇలా స్టిక్ చేసుకొని కనెక్షన్ చేసుకోవాలి. ఆ కేబుల్స్ దాన్ని టచ్ కాకుండా చూసుకోవాలి. మీకు ఇంకా ఈజీగా ఉండాలంటే దీనికి వచ్చే చౌక్ ఏదైతుందో దాన్ని పైన కనెక్షన్ చేసుకొని దాని చౌక్ నుంచి అవుట్పుట్ వచ్చిన కేబుల్ని కింద తీసేసుకోవాలి. అప్పుడు మీకు టచ్ అయినా కూడా ఏ ప్రాబ్లం ఉండదు. ఒకసారి ఆన్ చేద్దాం. ఈ లైట్ అనేది మల్టీ కలర్ కాబట్టి నేను దీన్ని ఎంచుకున్నాను. ఒకసారి ఆన్ చేసి ఆఫ్ చేస్తే ఒక కలర్ మారుతుంది, మళ్ళీ ఆన్ చేసి ఆఫ్ చేస్తే ఇంకో కలర్ వస్తుంది. 3 టైమ్స్ యూజ్ చేసుకోవచ్చు ఈ లైట్ని. అలా సింగిల్ కలర్ని కూడా యూజ్ చేసుకోవచ్చు. ఈ అవర్స్ పెట్టుకుంటే ఆటోమేటిక్ 1 అవర్ పెట్టుకుంటే 1 అవర్లో ఆగిపోతుంది మొత్తం టోటల్గా. 2 అవర్స్ పెట్టుకుంటే సేమ్ ఆగిపోతుంది 2 అవర్స్కి. ఇది మీకు అర్థమైందని నేను అనుకుంటున్నాను. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ. బాయ్ బాయ్.